안녕하세요. 나 푸딩이에요. 2026년 새해 복 많이 받자마자 할머니 아니 고모 집 왔는데 귀찮아요. 손 달라고 해서 손 줬더니 반대 손 달래요. 이제는 포기를 모르는 내 간식 줘줘! 내놔! 또 손 간다 안녕 늙은 인간. 이제는 돌래요. 돌아버려 진짜. 나 스트레스 받아요 진짜. 제일 긁을 수도 없고 휴. 늙은 인간이 또 심심한가 봐요. 뭘 봐. 스트레스 받는다고 늙은 인간이 어쩐지 잘 놀아주더라니. 지금 눈 감을 순 없어요. 눈 뜨면 아침일 것 같은데. 아빠 안 잔다 TV 끄지 마. 놀아주긴 힘들어도 등 따숩고 배불러요. 떡건한 바닥이 최고예요. 그럼 이만.